ป๊าด พ่อครับ ดอกเห็ดเนี่ย คืองามเลยครับ ธรรมดาเลย เดี๋ยวผมเบิ่งไกลๆ ครับ โอ้ ป่าหญ้ามันธรรมดาพุ่น แม่นเบิดเลย กระปั๊มอยู่ ดอกใหญ่ครับ อีหลีครับ พวกนี้ครับ สวัสดีครับ พี่น้องแฟนคลับ FC ทุกคนครับ คือหล่อแท้วะ ไปเก็บเห็ดนำพ่อน้อยอีกเด้อ ไปมารอบนึงเลยเด้ มีได้ เอา อ้อยตั้ม มีได้ถือกล้องไปครับ ไฟตั้ม น้องยา สวัสดีครับ ผมตั้มครับผม เพราะว่านึกว่ามันละมีเกิด ก็เลยไปเลาะๆ เบิ่ง ปัด คือมีหลายก็เลยเก็บนะ เก็บไปเก็บมา ปัดต่อหน้ามันยังตบลบอยู่ ห่วยอยู่ ก็ได้โซ่ลูกไปเก็บแล้วเนี่ย ขณะนี้เวลา งามเลย 2 ทุ่มครึ่ง เดิกปานนั้นเราบ่รู้ ดอกเห็ดงามครับพี่น้อง ต้องห่วง ที่นี่พ่อก็จะไปต่อ พ่อก็เห็นวัยรุ่นนี่สี่ห้าหกเจ็ดดอก เห็ดอยู่ลูกเดียว ก็ต้องลวกอันนี้ อ๋อ เดี๋ยวเต็มเนี่ย ไป ถ้ามีโรคมันก็เท่าแล้ว มาหอดแล้วเด้ครับ ก็คือบ้านนี่แหละครับ โอ้ย ออกมาต่อหน้าต่อตาคนขี่รถผ่านในตัวนี่ครับพ่อ ไอ้พ่อคือดอกงาม ก็จะเก็บให้พี่น้องเบิ่งนำแท้เลย ป๊าดโธ่ เบิ่งขาเห็ด ป๊าดโธ่ พ่อจั่งใด๋ก็แนมเห็นครับ มันก็สาดไฟไปมันก็เห็นแล้วได้ลูก ครับ วันหอยกำลังมากิน หอยนี่มันกินเห็ดดีๆ เลยพี่น้อง อีกดอกหนึ่ง เอาเก็บพ่อกิน ครับ ให้ครับพ่อ โอ้โห ขี้หิน เกิดนำหินครับ หินข้างทาง พุ่นน่ะครับ นี่ครับ ป๊าดโธ่ แม่นตัวเดียวครับผม ข้างในแห้งหลายเด้อ แต่มันบานแน่ แม่นบ่ครับพ่อ แม่น พ่อก็เบิ่งมาแล้วก็เลยค่อย เก็บมาส่วนหนึ่งแล้ว เก็บมาส่วนหนึ่งละ เก็บไปเก็บมา ห่วย ต้องไปโซ่ลูกมาเก็บนำแล้วสินะ เสียกระยังก่อนนะครับ กระยังมันคือเก่าแล้ว เปิดตรงนี้ก่อนแล้วนะ เอาดอกตูมมันนี่ละก่อนครับ ให้พี่น้องไปเลย แล้วก็คิดครับ ก่อนเปิดให้พี่น้องเบิ่งก่อน ป๊าด พ่อครับ ดอกเห็ดเนี่ย คืองามเลยครับ เดี๋ยวผมเบิ่งไกลๆ นะครับ โอ้ ป่าหญ้ามันธรรมดาพุ่น แม่นเบิดเลย กระปั๊มอยู่ ดอกใหญ่ครับ อีหลีครับ พวกนี้ครับ ที่ใดเป็นแต่จะอ่อน พ่อก็เลยเมื่อโซ่ลูกมาเก็บกันนะ ไข่จุลุ กำลังหืนครับพี่น้อง โอ้ ขาเข้ามาเฮานี่ก้อยนี่ มาเด้อ แฟนคลับทุกหม่องทุกบ่อน มาเก็บเห็ดนำพ่อน้อยเด้อครับ นี่นำลูกเขยเด้อครับ บ่ได้ไกลจากบ้านเลยเด้นี่ครับ นะครับ พี่น้อง ขาเห็ด ขนาดหมดฝน แล้วก็ยังโคนดีอยู่เห็ดนี่ พูดนะ อันนี้ค่อยเปิดไป ป๊าด อยู่หม่องทางขวามืออีกก็บักหลายครับ แม่นลูก เป็นยัน หอยกัดอย่าหัก หอยถากกินได้แสดงว่า ได้ก้อยดึงเอาละพี่น้อง นี่ครับ อ้อนเต็มมือเลยมาครับ นี่ โอ้ย ไปทางนี้ลูกกัน ครับผม เดี๋ยวพ่อจะเปิด นี่ครับ ป่าออกมา นี่หม่องนี้นะครับพี่น้อง แม่น ครับ นี่ เดี๋ยวให้พ่อน้อยแบบเปิดป่าเปิดหยังออกดีๆ ก่อนครับ เดี๋ยวอย่าบอกก่อนนะครับ มื้อนี้พ่อน้อยใส่เสื้อลายอย่างเท่เลยครับ เดี๋ยวก็เห็ดดอกงามพี่น้อง กินข้าวแลงแล้วก็พากันมาหาเห็ดครับ นี่ก็ได้ ไต่เห็ด โอ้โห พี่นะ น้ำกัวหญ้านี่ก็ได้ เอาเลยครับพ่อ กินเขาแล้ว พ่อจั่งใด๋ก็แนมเห็นครับ มันกลมกลืนกันกับใบยูคา มัน ขนาดนี้ครับ สังเกตง่ายเด้ลูก ประสบการณ์เนาะครับ แม่น มันก็เป็นเบอร์ตองโพงพะโยะอยู่ ครับ มันเห็ดบ่นะ แต่ว่าพ่อคือได้มาแบบ เอะใจได้มาเจอหม่องนี้ครับ หว่างแลง หรือว่า พ่อก็เก็บอยู่นี่คือเดียวนี่ล่ะ มันเป็นตะล่ามไปทางนี้แท้ ผัดมืดบาด ใส่ความน่าจะเป็น ประสบการณ์ คิดว่ามันน่าจะมีอีก ก็เลยมากินข้าวแลงกันซั่นน่ะ กินข้าวแลงแล้วมาส่องเบิ่งจักหน่อย หาได้ตื่มอีกจักกำ มาปะหอยมีแม่นกำแล้วซั่นน่ะพี่น้อง แต่ว่าปีนี้ตกมาปีนี้ บ่ว่าแต่ผู้ใดก็ได้เห็ดหมดทุกคนเนาะครับ เห็ดเกิดดีครับพี่น้อง พู้นน่ะ จะดอกงามๆ เด้ มีอีกบ่ครับแถวนี้ ได้อยู่ หมดแล้วผม ตัวนี้ขาวๆ หอยมุนมัน เดี๋ยวมาข้างนี้บัดนี้ครับ เราจะค่อยตืดลัดมานี้นะ ครับ มาข้างนี้เลย ค่อยไปครับพี่น้อง พาพี่น้องค่อยไป เดี๋ยวพ่อแม่พี่น้องสิเวียนหัวครับ มันเป็นยามกลางคืน นี่ดิ ตรงนั้นก็แม่นเด้ อู้ อันนี้เราลบเอาเลยนะ อู้ ดอกบาน เห็นบ่ ปาด พี่น้อง เองนะพี่น้องเบิ่งรถ คักพี่น้องเลย แต่ว่ามันบานหายังแข็งดีเด้ มีทันได้แห้วดอกครับนี่ ถ้ามันพอตอนว่างตอนเช้านี่ ก็ละพอเป็นจูมพุ่น ดอกใหญ่ อ๋อ โถู แม่นมัดได้รวย ครับ ครับ พ่อก็ละดึงเอาเลยละ อ๋อ ดึงเอาเลยครับ เออ แต่เงามันหาดไว้นำ มันได้เสื้อนำ ซุมนี่ ให้มันได้เสื้อ แต่คันดอกจูมพอน้อยก็ขี้เบิดแล้วครับพี่น้อง แต่ว่ายายแขนว่าเอาเสื้อมันไปฝังไปนั่น มันสิเกิดอีหลีติครับ แม่นลูก เกิดอีหลีเด้ ที่เฮาไปเก็บนำเพิ่นเมื่อวานเมื่อก่อนนะครับ ก็เกิดจาก เพิ่นฝังเสื้อเด้ ที่เพิ่นมาฝังไว้ แต่เราว่าอย่าไปหว่านไว้ซื่อๆ โอ้ ขุดฝังเลยเราว่า เพิ่นคือว่าเห็ดปวกมันเกิดจากจอมปลวกกันครับพ่อ ก็มัน หลักการเลย เพราะว่าเขตกับเขตนี้มันปลูกหลายอยู่แล้วลูก มันจะเป็นเสื้อดึงเดียว คือมีตัวซ้อยว่าง่าย เสริม เสริมกันไป เป็นอาหารเสริมชนิดนึงเหรอไป เอาจุ่มนี้ก่อนเนาะ แล้วยังเอาจุ่มนั้น ครับ แม่นเบิดแล้ว ปาดโธ่ พี่น้อง ของแท้กันกิเลียนนะครับนี่ โอ้ย อยากให้น้าสามมาเห็นเลยเนาะ พี่น้อง ว้าว พี่น้อง นี่ มันอยู่ระยะสมเด็จนี่ก็ละ จะเอาขี่รถไปฮับเอาซะก่อนแล้ว อันนี้คือ แม่ดองเพิ่นมาเก็บนำ อย่างละคัก อย่างละม่วน พ่อน้อยนี่ไปเก็บบ่ว่า เห็นเราไปเก็บตื่นเต้นดีขนาด พ่อน้อยก็ตื่นเต้นอยู่ครับ ตื่นเต้นในใจ ตื่นเต้นในใจ ตื่นเต้น ภูมิใจ แบบไผแบบมันเนาะครับเนาะ แม่น พ่อน้อยตื่นเต้นแบบบ่แสดงออก มาพบมาเห็น ปาดโธ่ ได้แม่นหมด เห็นไหม ขาวจากปากอยู่ครับ ข้างในก็แม่นแล้วคนน่ะสิได้เห็ดตัวลูก เอาดอกจูม มีแต่แนวเดียวอ้อยต่อยครับผม เห็ดปลวก อ่ะ ถอดเลยล่ะพี่น้องนี่ จืด จืด โอ้ พ่อถอดได้ฮอดขาตัวนี้ครับ มัน อันนั้นมัน มันหลวมบ่ คันมันใหญ่ขนาดนี้แล้วมันหลวมไหมลูก ครับ เงามันเริ่มอันนี้แล้ว เงาเริ่มก่อน ครับ ก็มันจะเข้าหน้าหนาว มันจะก่อนแล้ว หาดต่อ ขาไม้ดึงนี่ขึ้น พู้นน่ะ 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 คือจังเห็ดขอนดีอยู่กัน น้ำมัน มองมือตามโยนกับแม่นได้เลย ค่อยๆ จับเนาะครับเนาะ เออ มันสิเฮ็ดให้ดอกครับ ให้แต่ว่าดอกมันแข็งดีครับ ครับ อุ้ย เลย โชว์มันกันนะครับพ่อ นี่ดิ พู้นพี่น้องครับ อันนี้ดอกบานครับ โชว์ดอกบานกัน เอากระยังกันเด้อ ดอกบานว่าอยากโชว์ปานใดว่าดีครับ อันดุซอกแซกหากับพ่อที่อยู่ได้กินครับพี่น้อง เห็ดนี่ช่วงเกิดดี บรรยากาศนี่อบอ้าวเนาะพ่อเนาะ โอ้ย ยังมาเกิดดีในมื้ออื่นเช้านี่ แม่นบ่ครับพ่อ เกิดดี เพราะมันมีดอกจูมอยู่จุดหนึ่งอยู่ ตรงที่พ่อเอามานะ โอ้ย คือมันลามไปทางนั้น แต่ว่านำมา นำมา โอ้ ดอกเท่า ดอกอันบานใหญ่มันอยู่ทางนี้ซะอีก พ่อว่ามันสิออกอีกประมาณจักมื้อนี่ครับ คาดว่ามื้ออื่น ออกอีกมื้อนึงก็คงจะหมดแล้ว น้ำขึ้นต้องรีบตัก วันนี้ก็ฝนก็เริ่มมา ฝนมาอีกวันนี้ก็เบิดฝนแล้วก็เข้าหน้าหนาวแล้วพี่น้อง เข้าหน้าหนาว นี่อีกบ่ครับ หมดละ นี่เด้ เจ้านานงามๆ เด้ นี่ก็เห็ดแล้วเด้ ดอกจูมก็มี ถอดเลยละ เดี๋ยวมันระเดิดก่อนครับ จักหน่อยก็ไปหานอนแล้วครับ 2 ทุ่มกว่าแล้วหวังออกมา แต่ไม่ได้อยู่ไกลบ้านนะครับ ห่างจากเฮือนประมาณ 100 เมตรครับ ตรงนี่แหละ มุมเดียวเฮือนน้องแอมนี่แหละ เฮือนเฒ่าแก่ เฮือนอะไร เฮือนลุงแคน เออ ทางเลี้ยวเฮือนลุงแคน นี่ก็มีเลยครับพ่อ นี่ครับ ต้องคิดว่า เดี๋ยว เดี๋ยวนะครับ บ่แม่น นี่ นี่ บ่แม่น นี่ก็เฒ่าแล้ว เออ นี่เขา นี่ทันเฒ่าพอดี นี่เฒ่าพอดี พอดีแซ่บ เออ แม่นคนก็ 30 กว่าครับ แม่น แม่นอยู่ติครับพ่อ ประมาณ ประมาณ 30 นี้นะ ครับ 30 กว่า 30 ต้นๆ นี่แหละ โอ้ แสดงว่าบ่แม่นรุ่นต่ำกันว่าสาม ต่ำยัง 20 ออกๆ ครับผม มีดอกจูมมันดุ อู้ นั่นเอาเสีย อันนี้ 18 ครับ อันนี้ 18 18 ขึ้นมาอยู่นำ 30 เนาะนี่เนาะ แต้มแก้วเพิ่น แต่ยังมาค่อยมาเอามุมนี้ โอ้ ขาขาดซ้ำ บ่มีหยัง เสือกกระยังหล่น หมดแล้วบ่ลูกทางนี้ ขอลองเช็คเบิ่งเลยครับ หมดแล้วนี่นะ มาที่นี่เข้าข้างในดิครับ มาที่นี่ เอาข้างในบาดนี้พี่ดา เดี๋ยวพอเราโคมปลามันลงกันนะ พี่น้องเอ้ย เก็บเห็ดนี่บ่อยากสิพากเลยครับ หม่องใดหกๆ นี่ ดอกใหญ่จะครับ เพิ่นเอาได้หก หม่องใดหกๆ นี่ คันเห็ดออกนี่ บ่พอมื้อหนึ่งครับ ว่าแม่นจอดอันเฮลิคอปเตอร์ได้ครับ โอ้โห โอ้ย หอนงัด เอ้า เตอร์หอนไม้ก็ได้พุ่นน่ะลูก เห็นบ่ ระวังนำเลยนะครับพ่อ ของ นี่ได้เปิดแล้ว ดอกนี้มันเกิดขึ้นบ่ได้ครับ ดึงออกกันนะ ดึงเลยลูก หาดเอาขาเลย ขาหัน ครับ หายาวใส่ได้หมด เอา ขาไหนเอาขานั้น เหนียว แม่น ขาดีๆ ครับ พ่อครับ มันมีอีก มีอยู่นี่ครับ โอ้ สี่ดอก เอ้า ในๆ กัน ในๆ แล้ว ดึงเอาเลยนะ เดี๋ยวกันนะ ปิดกลับบัดนี้ กลับบัดนี้ลูก นี่บ่เนี่ย เออ แม่น พ่อมันทับขึ้นนะ พี่ ผมดึงขาได้ด้วยนี่ เออ ดึงเอาเลยลูกนะ ถอดจุดเลย เจอขอนไม้ เจอปากขอนไม้เป็นไร โอ้ ใส่การพี่น้องเอ้ย พี่น้อง มื้ออื่นสิกลับบ้านลุงน้อยนะครับ ผู้ใดอยากกินเห็ดปวกก็มาหาตำนะครับ พอดีได้ไปฝากครับ พี่น้องนะครับ อ่ะ เดี๋ยวเปิดให้เบิ่งกันเด้อ เก็บ อ่ะ ลูกใส่กระยาย เอาเลยครับ ปึ๊บ อยากเก็บนำครับ เก็บเลยลูก ดอกนี้ต้องปีนเนาะ มันงาม แพงโดน มันดีแต่เครือไม้ เครือยานาง ฟันเดียวอยู่ โอ้ หอยก็เยอะ พวกหอยเนาะ หอยซะก่อนหอย เพิ่นว่าหม่องใดมีหอยทากหม่องนั้นนี่อุดมสมบูรณ์แม่นบ่ครับ โอ้ย จักเด้อ นี่พอ เห็นใต้บอกสู่ฟังหรอวะ ต้องว่าจำคำบอกคนอื่นมาบอก บอกไปล่ะพี่น้องเอ้ย บอกห้าบอก 10 ไป พอครับ เสื้อหมู คุณนะครับ ดอกเห็ดงามบ่ครับ เดี๋ยวเอาหมดก่อนเนาะ เอาหมดเลยครับ เอาไปเบิ่งไกลๆ เอาไปเบิ่งไกล ๆ หยุมภาพสามเลยล่ะพี่น้อง เก็บแบบสีด่วนๆ จังหน่อยครับ ระเดิก แต่ว่าก็ถือว่าดีเด้อครับ คันเก็บกะเงินกะพี่น้องเราได้เก็บนำอยู่นี่ มันอยู่ข้างทาง คนไกลไปไกลมาประจำ มันมืดมันค่ำ มันก็แปลกว่าเพิ่นคือมีเหลียวเบิ่ง มันเป็นเปลี่ยน พ่อ ถ้าขนาดตำขี่รถมา ตำก็คิดว่าตำสิบ่พ้อครับพ่อ เลาะทางเสื่อม เพราะว่ามัน ทำกลาง มันสังเกต จอมทองนี่แล้วนี่ เกิดอยู่ทางเสื่อม อัปเดตสถานการณ์ครับผม นี่แหละครับ เสร็จแล้ว หมดแล้ว กะยังหนึ่งแล้วครับ กะยังคือ อันนี้อันหนึ่งครับผม กะยัง กะยังเรียกว่าที่ใส่ตะกร้า กะยัง ใส่ของ กะยังกะตาคล้ายๆ เดียวแล้ว ปุ๊บ จุ่มหนึ่ง เดี๋ยวพ่อเบิ่งจุดนี้ก่อน เดี๋ยวจุดหนึ่ง เอาเป็นระยะระยะไปเนาะ เม็ดเราก็ไปไง หม่องนี้เป็นบานๆ เนาะครับพ่อ เออ มันหอยนั่นแหละลูกมันกัด ครับ โอ้ พ่อ จุดนี้มันเกิดก่อนนี่ ขาจะจ่อยเนี่ยแล้ว แต่ให้ยังแข็งดีครับพี่น้อง ใช้ได้เนาะ ครับ เพราะว่าหนอนก็มีทันได้กัดอะ บงมีทันได้กินก็ได้ แต่ว่ามันเกิดก่อนจุดนี้ พวกเราเกิดแต่เช้า อันนั้นเด้ เมื่อเราบรรลุทางโน้น เดี๋ยวมันนั้นยังเปิดเบิ่งอีกเนาะ ครับ ฮอนมื้อเช้ามันละเท่าทิม มีมันเปิดแล้ว เสียดาย เสียดาย ให้ยังไงเสียดาย หม่องนี้แปลนดีครับ แปลนดี หอยมันครับ ตัวนี้ไม่ดี ไม่ดีคนเลยครับ เพราะเราไม่ นึกว่าไม่แห้งจนเนาะ โอ้โห จะไม่ดูพัดเลยนะ โอ้โห ดอกจูนี่ตัวนี้ครับ ได้ลูก เด้อ เปิด โอเค กัน โอ้ย ฮะ จิ้มเอาไปนำเลยเนาะ โอ้ย ดอกนี้ออกครับ โอ้โห ได้ว่าที่ มันเกิดอยู่ข้างเอ็มร้อยกะย้อน โอ้ เพราะว่ามันเกิดนึง เพราะมันงามเนาะครับ ดอกงาม เห็นแต่ พ่อครับ อันนี้มีดอกหนึ่งอยู่ครับ นี่ นี่นะครับ นั่น โอ้ เกิดตัวนี้ เกือบมีเห็นพี่น้อง โอ้ อย่างงามเลย เด็กของมีเฮา มันถือแล้วดู ลกเลยเนาะ ลกขาดแล้วครับ โอ้ ได้เสย นี่ฮะ งาม แต่มาอยู่ โอ้ ต้องกิน ผู้ไทย ได้ประมาณเกือบ 6 เดือน น้องก็หลงแบบสำเนียงเด้อพี่น้อง อย่าออกบ่ออก เนื้อๆ เออ นี่ๆ ครับ น่ะครับ โอ้ ดอกงามครับ พ่อเกิดไม่เห็น ตั้มไม่เห็น พ่อก็เลยไม่เห็นดอก แต่งามเลย อันนี้เสียออกแต่เมื่อเช้านี่แล้วนี่ ใช่ เพิ่นบ่ได้มานำครับ เพิ่นอาบน้ำแล้วครับ เพิ่นบ่อยากให้เพิ่นอาบน้ำอีก อุ้ย นี่เฉยครับ เพิ่นเอาหลายรอบแล้ว เพิ่นเมื่อย เมื่อเช้าฝากไปเอารอบนึง อันนี้คือพี่น้องครับ คือที่เห็นถ่ายเอาคลิปเนาะ มานี่เว้ย คือแบบว่าเลือกเอาแต่ช็อตเด็ดๆ มาให้เบิ่งเลยเด้นี่ครับ อันเกิด ก่อนหน้านี้ก็มีแบบมาลำจำจาได้เป็นกะยังก็หลายครับ แม่ก็มีได้ถ่ายให้เบิ่ง แต่ว่าพ่อน้อยก็เอามื้อละเกือบเต็มกะยังนี่แหละครับ ไปเก็บหม่องละสามดอกสี่ดอก เอาง่ายๆ คือตั้งแต่เก็บมานี่ ได้กะยังนี่ประมาณเจ็ดแปดกะยังแล้วครับ อย่าว่าพุ่นละ โอ้ย แสดงว่าต้องปลาถึง เพราะมื้อวานนี่สามเที่ยว ครับ เที่ยวละเกือบเต็มกะยัง ครับ เพราะว่าหาอยู่นี่สี่มื้อแล้วครับพี่น้อง หาไปเรื่อยๆ ครับผม หมดละบ่นี่ นี่โพนต้นยูคาครับ นี่ต้นยูคา พอละขึ้นมาเบิ่งจุดหม่องหินทางอันตรงที่เฮาเอาดอกหนุ่มๆ ครับ โอ้ ออกละ เป็นหยังนะครับพ่อครับ อึ่ง พุ้นน่ะ โอ้ ไป อึ่งออก มันฮ้อนเอาครับพี่น้อง อ๋อ มันเอาอึ่งออกบ่ครับ อึ่งออกงามนะ เอามาหากินเนาะ ฮ้อนเอา โอ้ มันใหญ่ดีตัวนี้ลูก เกิดเป็น โอ้โห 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 พี่น้อง โอ้โห โอ้โห มันจะดอกใหญ่ๆ ครับพี่น้อง ดอกงามอีหลีครับ เดี๋ยวเอาไปเบิ่งไกลๆ นะครับพี่น้องครับ โอ้โห เสียงลั่นตุ๊บโลดมันหาดพี่น้อง พุ้นน่ะ ครับ มันคนมันนางสาวไทยเหรอครับนี่ครับ เอ้ย เป็นใจจะอ่อนแต่ เพีย อื่นจักว่าละเงินอีกเนาะลูก แต่ว่าดินมันจะแห้งแล้วเด้ เนาะ ดินมันเริ่มความชุ่ม แห้ง ชื้นมันเริ่ม แห้งเสียมันก็มียาเฮาแล้ว แต่ว่ามันไปถืกโพรงปลวกมันก็เลยอันนี้ อ๋อ ป้า แสดงว่าแถวนี้โพรงปลวกเต็มเลยตัวนี้ครับ โอ้ย แม่นไปเบิดแล้วลูก ถ้าสมมติว่าเฮาเอาไม้มาทิ่มไว้เดือนหนึ่งนี่ ไม้หน้าสามนี่กินเกือบเบิดได้ โอ้ แสดงว่าแถวนี้ต้อง แม่นลูก ปลวกนำบ้านนำหยังตัวกันครับ แม่น ตามพื้นเฮือนเฮาก็มีแม่นธรรมดาเด้ปลวกนี่แหละครับ เห็ดงาม เห็ดปลวก ภาษาไทยเขาเอิ้นว่าเห็ดโคนครับผม นั่นนะครับพ่อ ดอกน้อยๆ นะครับ ตรงนี้บ่ โอ้ แม่นอีหลี ผู้ไทยเพิ่นก็ว่าเห็ดตาโปะ ผู้ลาวนะว่าเห็ดปลวกจิกเพิ่นว่า แต่อันเดียวกันนั่นแหละครับ ต่างคำเว้า ต่างถิ่น ต่าง อันภาษากลางเห็ดโคนบ่ลูก แม่นครับพ่อ เบิดแล้วบ่ นี่ครับ ตรวจสอบก่อนเด้อ ตอนนี้ต้องยกให้พ่อน้อยเป็นนัมเบอร์วันครับผม เซียนในการหาเห็ดครับ ก่อนหน้านี้ยกให้ยายแขกครับผม บ้านจอมทองครับ เดี๋ยวตรวจสอบแถวนี้ก็ดีดี ยังมีอีกติครับพ่อ ต้นรุ่นสามต้น โอ้ย ดอกหนึ่งเป่งๆ ครับ โอ้ย ตรงนี้เป็นลุลงโพรงโปะ นี่ ดอกน้อยอยู่แต่งาม นี่เด้ลูก ดอกนี้ ลำของเก่าของตัวนี้ แม่น เกิดขึ้นมาเองครับ เกิดขึ้นมาใหม่ เพราะครับ หามีท่านคักเด้ทีแรกนี่เด้ สอง ใส่สองกับอันไหนครับ อยู่ในลูก เดี๋ยวเราจี้มาเบิ่ง โอ้ ดอกงามดีครับ มีแต่อ้วนๆ ทั้งนั้นเลย รู้จะละเนี่ย โอ้ย จะอ่อนปะพี่น้อง หมดละบ่ลูก เหมือนนะ ตรวจสอบอีกครั้งกันนะ บางเทื่อก็ใบยูคาปกไว้หน่อยเดียวเนี่ย มีเห็น ฮอดมื้ออื่นเช้าก็กึ่งทางจะเน่าเด้ ครับ หมดละบาดนี้พี่น้อง จุดนี้ เดี๋ยวเราไปเลาะเบิ่งอีกก่อนเด้อครับ เปลี่ยนหม่องใหม่มาเรื่อยๆ ครับ ประมาณห่างจากจุดเดิมประมาณ 50 เมตรครับ อยู่นี่ก็ได้อยู่ดิลูก ห่วย ห่วย โอ้ เจอพุ่มเจอเฟื่อย คันมีเอาในคืนนี้นี่ เท่าที่หมดเลย ไอ้ตัวมันยังแข็งคือดี หาต่อไปทางนั้นกันนะลูก หามันได้อีก ได้ครับพ่อ เออ เดี๋ยวพ่อเราเก็บเดี๋ยว อันนี้พุ่มนี้มา เบิ่งพุ่มนี้กันนะพี่น้อง เบิ่งนะพี่น้อง พุ่นนะพี่น้องเอ้ย เห็ดปลวกแหม คือมาอ่อน ตาอ่อนซ้อนเด้อครับ ตาอ่อนซ้อนแท้ นี่บ่ล่ะ โอ้ย พ่อ พ่อ มาเบิ่งนี่ครับ เห็นแล้วบ่ลูก โอ้โห ของแท้เลยครับนี่ ของแท้กาขี้เล่นครับ เพีย เดี๋ยว ไฟบังครับ ต้องยับออกจักหน่อย เดี๋ยวพ่อมาทางนี้นะครับ อึ๊บ โอ้ นี่คือดอกงามสุด คนครับพี่น้องเอ้ย โอ้ ยังจุ่มๆ จีๆ เลยเนาะ อ่อนซ้อนดีครับ โอ้ มันก็เป็นตาดุหาอยู่เด้เนี่ย เจอแล้วนี่พอใจเอาอยู่เด้ นุ่มๆ จุ่มๆ โอ้โห ว่ามันขาสาวหมอลำหน้าเวที สาวน้อยลำวงครับ สาวลำวงบ้านคำกังมีผู้งามบ่ครับพ่อ โอ้ย งามหลายอยู่เด้ งามหมดบ้านพุ่นล่ะ ต้องตอบดีๆ สาวบ้านไหนงามพ่อ อยู่ที่แถวนี้ครับ โอ้ย ว่ามันงามคู่บ้านนะ โอ้ ลูกเอ้ย แต่งตัวเฮาหรือปะ มันธรรมดาเด้ จักไผเป็นไผว่าติครับ เอานางรำก็ได้ จักดอกกันนะครับ จิ้มไว้เถอะ ลกเอาเลยลูกบัดนี้ เดี๋ยวพ่อจะเบิ่งข้างนี้ครับ แต่ว่าสองดอกทางนั้นพ่อมันเห็นได้จิ้มเด้ เดี๋ยวมันจิ้มข้างใน บ่แม่นหยังดอกครับ แมงเข้าดัง สิไอก็บ่ไอตอนนี้ เอาพ่อจะเอาให้ครับ เอาไป จิ้มให้เรียบร้อย เดี๋ยวเบิ่งข้างนี้ก่อน มันเกิดอ้อมต้นยูคานี่แล้วมื้ออื่น แม่นบ่ครับ เกิดอีกเด้อ ใส่ละสองดอก โอ้ย อ๋อ อีกดอกหนึ่งอยู่ใส่ละพี่น้อง โอ้ เนี่ยมาเห็น โอ้ย ลืมลงเอาอันไฟหมอแบตมาแย่งใส่ หมดเงานี่ เดี๋ยวมาเบิ่งเงานี่ก่อนลูก ถ้าได้เบิ่งอ้อมเด้อ อ้อมสิจะได้อยู่ โอ้ย นี่ดักเต็มมากล่ะ เออ พี่น้องเอ้ย บ่ต้องไปใส่มาใส่ดอกครับมื้อนี้ จุ่มอยู่ ออกมาเหาะแนวนี้เนาะ ออกมาออกยังอยู่ไกลเถียงนาคน เอ้ย เห็ดปวกไหม มันได้เฟืองเน่านำนะ ครับ มันได้ปุ๋ย แต่ว่าจะออกกึ่งเท่าจังหน่อยเด้อ 40 ครับเลย 40 40 อย่างเขียว ใส่พ่อ 40 เป็นจังซี่บ่ครับพ่อ เออ นี่แหละลูก อายุหลักสี่แล้วนี่ นี่ เก็บเอา เก็บเอาโลดเนาะ งามเนาะพ่อเนาะ ล็อตนี่ แม่นเลย มันมีแต่ดอกจีๆ ใหญ่ๆ ดอกบานก็อยู่กันเป็นจุ่มๆ แหมครับ แล้วก็มันก็เก็บง่าย อายุหลักสี่ของไม้พิรมพรแล้วนี่ อ๋อ มีเพลงของไม้อยู่ โอ้ย อยู่ที่ มีได้ลูก อายุหลักสี่ วันนี้ไม่มีมาลัย เธอเป็นนักร้องรุ่นใหญ่ อยู่ในคาเฟ่ริมทาง เออ สุดยอดจริงๆ ครับ อ่ะ สำเร็จแล้วเนาะครับพี่น้อง อันนี้มนต์แคนสองเลยครับพี่น้อง สายยา คนน้อยนี่ เออ นี่แม่นเนาะ อันซื้อมันว่า คุณป้าคาเฟ่ พัสนีละ อ๋อ ของไม้พิรมพรแต่เก่า โอ้ แสดงว่าเป็น ดังขนาดนี้ เก่าเติมหนึ่งที่เขาจำบ่เคยได้ยินเลยครับ บ่ แม่นครับ นี่แนมไปเห็นขาวๆ คิลิดคิลิด หมดแล้วลูกบาดนี้ ไม่ยังอยู่บ่ เอาดึงเอาเลยเด้อ ดึงเอาก่อนครับ โอ้ ฮ้อนพี่น้องเอ้ย ไป บัดนี้กลับเข้าบ้านเด้อ หมดแล้ว หมดหม่องการละ เดี๋ยวมื้ออื่นยังมาหาใหม่ครับพี่น้อง เลาะเก่านี่ละ โอ้ เครื่องกระยังพอดีลูก มื้อหน้าฟ้าใหม่ กลับก่อนเด้อครับพี่น้อง ถึงเวลา แล้วครับพี่น้อง บาดนี้ เข้ม เป็นไงเพิ่น คือขากะเผลกสั่น เข้มยังบอกมึงดู ฮอดบ้านฮอดซองแล้วครับ นี่ครับ ทีมงานขูดขาเห็ด เตรียมพร้อมไว้แล้วครับ บ่ได้หลับบ่ได้นอนแล้วพี่น้องเอ้ย พนักงานขูดขาเห็ดครับพี่น้อง ไม่ต้องห่วง ไว้ใจได้ แม่ปางกับลูกสาว อ่ะ เทพี่น้องเบิ่งกันเด้อบาดนี้ หลายกว่าเก่าบ่ หลายกว่าเก่าแล้วเอ้ย คนน่ะ เอาขูดซอยกัน โอ้ สี่คน ดูดะ ธรรมดา โอ้ my god มาขูดซอยกันเลยทุกคน สิเหลือละดอกใหญ่ๆ นะ จะอ่อนหลายของท่าน อยู่นี่แหละเนาะลูกเนาะ นี่ดี นี่ครับ นางสาวไทยครับ แต่ว่าอยากงอๆ จังหน่อยนึงครับ เป็นตะแพง นางสาวไทยแอวขด เออ ลูก ครับ คลิปนี้ก็ฝากพี่น้องแฟนคลับทุกหม่องทุกบ่อนเด้อครับ จะอยู่ในประเทศต่างประเทศก็ดีครับ พี่น้องนอนบ่หลับเด้อพี่น้อง กดไลค์กดแชร์กดติดตามเด้อครับ ผมพ่อน้อยซอยเดิมกับลูกเขยลูกสาวทั้งแม่ปางนะครับ พร้อมทีมงานครับ ขอบคุณหลายๆ ครับ โอ้ ไปหาเห็ดมื้อนี้ก็ โอ้ หมานพอสมควรครับ มื้อนี้ล้างแล้วแล้วก็งาม แต่ได้กินอยู่ ว่าแม่ลูก